వెల్కమ్ టు మై ఛానల్ ఎస్ఎస్హెచ్ ఫ్రెండ్స్ ఫర్ ఎవర్. ఈ మధ్య కొత్తగా ఛానల్ ఓపెన్ చేసాం, అందరూ సపోర్ట్ చేసి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈరోజు ఏం చేయబోతున్నామంటే మా అక్క వాళ్ళకి ఫ్రాంక్ చేయబోతున్నాం ఫ్రెండ్స్. ఒక కప్పని తీసుకొని ఒక బాక్స్లో ఎంటీగా ఒక బాక్స్లో కప్ప పెడుతున్నాం ఫ్రెండ్స్. వాళ్ళకి ఏదో గిఫ్ట్గా అని చెప్పి సబ్స్క్రైబ్గా ఫ్రాంక్ చేయబోతున్నాం ఫ్రెండ్స్. ఈరోజు వాళ్ళ ఎక్స్పీరియన్స్ చూడండి ఫ్రెండ్స్ వీడియోలో. ప్రస్తుతం ఆడుకుంటున్నారు ఫ్రెండ్స్.